హలో బ్రో, వెల్కమ్ టు మై ఛానల్ టెక్ బ్రో. ఈరోజు మనం నథింగ్ ఫోన్ 2 అన్బాక్స్ చేయబోతున్నాం అండ్ సమ్ ఆఫ్ ఇట్స్ యాక్సెసరీస్. అండ్ దీంతో పాటు ప్రీ ఆర్డర్ చేస్తే డిస్కౌంట్లో వచ్చింది ఇయర్ స్టిక్. లెట్స్ గెట్ స్టార్ట్. సస్టైనబుల్ మెటీరియల్స్తో ఎన్విరాన్మెంట్పై ఎటువంటి కార్బన్ ప్రింట్ లేకుండా తయారు చేసిన ఫస్ట్ ఫోన్ ఇది. దీని ప్యాకేజింగ్ కూడా ఏమాత్రం ప్లాస్టిక్ లేకుండా తయారు చేసినట్టయితే మనకు తెలుస్తుంది. సేఫ్టీ అండ్ వారంటీ ఇన్ఫర్మేషన్ బుక్లెట్ బ్రో ఇది. నాకు తెలిసి ఇది టైప్ చేసిన వాడు తప్ప ఎవడు దీన్ని చదవడేమో బ్రో. సిమ్ ఇజెక్టర్ టూల్ ఇచ్చాడు బ్రో బాక్స్లో. నథింగ్ బ్రాండ్ థీమ్కి తగ్గట్టు ట్రాన్స్పరెంట్గా ఇచ్చాడు, లుకింగ్ కూల్. లాస్ట్ టైం ఫోన్ 1తో ఇచ్చిన కేబుల్లా కాకుండా ఈసారి ఛార్జింగ్ కేబుల్ కూడా ట్రాన్స్పరెంట్ చేశాడు. నెక్స్ట్ టైం వైర్ కూడా ట్రాన్స్పరెంట్ చేసి లోపల కాపర్ వైర్స్ కనిపించేలా చేస్తాడేమో. నథింగ్ బ్రాండ్ నేమ్ కూడా ఉంది బ్రో దీని మీద. బ్రో ఏంటి ఫోన్ 2 అని ఫోన్ 1 అన్బాక్స్ చేశాడు అనుకుంటున్నారా? ఇది ఫోన్ 2ఏ. బ్యాక్ గ్లాస్ కొంచెం కర్వ్ వచ్చింది చూడండి. బిల్డ్ డిజైన్లో పెద్దగా చేంజెస్ లేకపోయినా బిల్డ్ క్వాలిటీ అయితే చాలా ప్రీమియంగా ఉంది. అల్యూమినియం సెంటర్ బాడీ అండ్ గ్లాస్ ఫినిషింగ్. కార్నింగ్ గొరిల్లా గ్లాస్ వర్షన్ 5 అయితే మాత్రం మనకి మంచి ప్రీమియం ఫీల్ ఇస్తుంది ఈ ఫోన్ని పట్టుకుంటే. లెఫ్ట్ సైడ్ ఆఫ్ ది ఫోన్ మనకి వాల్యూమ్ బటన్స్ అయితే ఉన్నాయి. బాటమ్ ఆఫ్ ది ఫోన్ మనకి ఛార్జింగ్ పోర్ట్, స్పీకర్ గ్రిల్ అండ్ సిమ్ ట్రే ఉన్నాయి. రైట్ సైడ్ పవర్ బటన్ ఉంది. టాప్ ఆఫ్ ది ఫోన్ మనకి చిన్న మైక్రోఫోన్ హోల్ తప్ప ఏమీ లేదు. ఆల్ ది బటన్స్ ఆర్ టాక్టైల్ టు యూస్. బటన్స్ క్లిక్ చేస్తుంటే మంచి ఫీల్ అయితే ఉంది. డ్యూయల్ సిమ్ సపోర్ట్ అయితే ఉంది ఈ ఫోన్కి. గ్లిఫ్ ఎల్ఈడీస్ కొంచెం మారాయి అండ్ బయటకు కనిపించిన మేజర్ స్పెక్స్ చేంజెస్ అయితే చాలా ఉన్నాయి. అందులో ఫస్ట్ అయితే ప్రాసెసర్. ఇది క్వాల్కామ్ స్నాప్డ్రాగన్ 8+ Gen 1 CPUతో వస్తుంది. స్నాప్డ్రాగన్ 8+ Gen 1 అంటే తెలిసిందే కదా, ద మోస్ట్ పవర్ఫుల్ ప్రాసెసర్ ఫ్రమ్ లాస్ట్ ఇయర్. అయినా పర్ఫార్మెన్స్లో ఏమాత్రం తగ్గదు బ్రో ఇది. Adreno 730 GPU గేమ్స్లో వచ్చే గ్రాఫిక్స్ని చాలా బాగా హ్యాండిల్ చేసింది. కొన్ని గేమ్స్ అయితే ఆడాను. HDR రిజల్యూషన్ విత్ ఎక్స్ట్రీమ్ ఫ్రేమ్ రేట్తో ఆడుకోవచ్చు బ్రో. అండ్ ఓవర్ హీటింగ్ ఇష్యూ అయితే లేదు. ఈ ఫోన్ 3 వేరియంట్స్తో వస్తుంది బ్రో. 8GB 128, 12GB 256, 12GB 512GB. 16GB అయితే ఇవ్వలేదు ఈసారి, బట్ 12GB వేరియంట్ మల్టీటాస్కింగ్ చాలా బాగా హ్యాండిల్ చేస్తుంది. పర్ఫార్మెన్స్ తర్వాత మనం చూసేది కెమెరా. దీనికి బ్యాక్ సైడ్ 250 MP కెమెరాస్ ఉన్నాయి బ్రో. ఒకటి మెయిన్ కెమెరా విత్ సోనీ సెన్సర్, ఇంకొకటి అల్ట్రా వైడ్ విత్ సామ్సంగ్ సెన్సర్. 4K 60 FPS వరకు మనం వీడియో రికార్డ్ చేయొచ్చు. అండ్ వీడియో స్టెబిలైజేషన్ అయితే నెక్స్ట్ లెవెల్ ఉంది బ్రో. నైట్ టైం లో లైట్లో కూడా పిక్స్ చాలా బాగా వచ్చాయి బ్రో. ఇంకా ఫ్రంట్ కెమెరాకి వస్తే 32 MP సోనీ సెన్సర్ ఇచ్చాడు బ్రో. దీంతో 1080p 60 FPS వీడియోస్ రికార్డ్ చేయొచ్చు. అండ్ సెల్ఫీస్ టర్న్ అవుట్ టు బి గుడ్ అండ్ నార్మల్ లైట్. అండ్ లో లైట్లో సెల్ఫీస్ కొంచెం క్వాలిటీ తగ్గినట్టు అనిపించింది. కనెక్టివిటీ విషయానికి వస్తే ఇది అన్ని 5G బ్యాండ్ సపోర్ట్ చేస్తుంది. Wi-Fi 6 వస్తే Wi-Fi వర్షన్, బ్లూటూత్ వర్షన్ 5.3తో వస్తుంది బ్రో. ఫోన్లో సెకండ్ మేజర్ చేంజ్కి వెళ్దాం ఇప్పుడు. అదే నథింగ్ OS 2.0 బేస్డ్ ఆన్ Android 13. ఈ వర్షన్ 2.0 OSలో మెయిన్ హైలైట్స్ అయితే విడ్గెట్స్. మనకి స్టాక్ ఆండ్రాయిడ్ విడ్గెట్స్తో పాటు నథింగ్ టీమ్ డిజైన్ చేసిన విడ్గెట్స్ మనకి కనిపిస్తాయి. వర్షన్ 2.0.1 అప్డేట్తో మనం క్విక్ సెట్టింగ్స్లో ఉన్న ఈ షార్ట్కట్స్ని హోమ్ స్క్రీన్కి యాడ్ చేసుకోవచ్చు. ఈ బ్లాక్ అండ్ వైట్ థీమ్లో ఉండే హోమ్ స్క్రీన్ మనకు బాగా కనిపించాలంటే OLED డిస్ప్లే కంపల్సరీగా ఉండాలి బ్రో. ఈ ఫోన్ 6.7 inch LTPO AMOLED డిస్ప్లేతో వస్తుంది విత్ పంచ్ హోల్ కెమెరా ఎట్ ది సెంటర్ అండ్ ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సర్ ఎట్ ది బాటమ్. డిస్ప్లే రెజల్యూషన్ అయితే 1080p బ్రో, కానీ డిస్ప్లే అయితే మనకు కళ్ళకి షార్ప్గానే కనిపిస్తుంది. పీక్ బ్రైట్నెస్ 1600 nits ఇచ్చాడు. సో సన్లైట్లో ఈజీగానే యూజ్ చేయొచ్చు, అంత దీర్ఘంగా చూడాల్సిన అవసరం అయితే ఉండదు. నెక్స్ట్ మేజర్ అప్గ్రేడ్ ఇస్ గ్లిఫ్ ఇంటర్ఫేస్. ఇందులో 33 ఇండివిజువల్ LED జోన్స్ ఉన్నాయి. మనం ఊబర్లో కార్ రైడ్ బుక్ చేసిన, జొమాటో ఆర్డర్ పెట్టినా అది స్టార్ట్ అయ్యి మన దగ్గరికి రావడానికి ఈ LED ఇండికేట్ చేస్తున్నాయి. సో ఛార్జింగ్ ప్రోగ్రెస్ని కింద ఉండే ఈ LEDs ఇండికేట్ చేస్తాయి. గ్లిఫ్ టైమర్ అని ఒక ఫీచర్ ఉంది. మనం టైమర్ సెట్ చేసుకొని ఫోన్ని ఇలా తిప్పి పెట్టేస్తే LEDs టైమర్ ప్రోగ్రెస్ని ఇండికేట్ చేస్తూ ఇలా వెళ్తాయి. అండ్ టైం అయిపోయాక ఇలా బ్లింక్ అవుతూ సౌండ్ కూడా వస్తుంది. క్విక్ సెట్టింగ్స్లో ఉండే టార్చ్ బటన్ని లాంగ్ ప్రెస్ చేస్తే గ్లిఫ్ టార్చ్ ఆన్ అవుతుంది.
ఇది నార్మల్ టార్చ్ అంత బ్రైట్గా లేదు. నేనైతే ఈ ఫీచర్ వాడతాను అనుకోవట్లేదు బ్రో. వీడియో రికార్డ్ చేసినప్పుడు ఇక్కడ ఈ రెడ్ లైట్ అయితే బ్లింక్ అవుతుంది బ్రో. సో అవతల వాళ్ళకి తెలియకుండా వీడియో రికార్డ్ చేయాలనుకుంటే జాగ్రత్త, దొరికిపోతారు. ఈ గ్లిఫ్ కంపోజర్ అనే ఫీచర్తో మనకి నచ్చిన రింగ్ టోన్కి మనకి నచ్చినట్టుగా ఈ గ్లిఫ్ ఎల్ఈడీస్ అయితే వెలిగేలా మనం కంపోజ్ చేసుకునే ఆప్షన్ ఉంది బ్రో. ఇన్ని ఫీచర్స్ని హ్యాండిల్ చేస్తూ ఒక రోజంతా ఛార్జ్ రావాలంటే పెద్ద బ్యాటరీ ఉండాలి బ్రో. ఇందులో 4700 mAh బ్యాటరీ అయితే ఇచ్చాడు. దట్ సపోర్ట్స్ 45 watts వైడ్ ఫాస్ట్ ఛార్జింగ్. ఫుల్ ఛార్జ్ 55 minutesలో అవుతుందంట. మనమైతే ఇవన్నీ యాక్సరీస్ వీడియోలో రివ్యూ చూద్దాం. వాటర్ రెసిస్టెన్స్ రేటింగ్ అయితే IP54 ఇచ్చాడు. సో మనం స్ప్లాషెస్కి వాటికి చిన్న చిన్న చినుకులకి అయితే తట్టుకుంటుంది, కానీ నీటిలో దూకేస్తాను వీడియోలు తీసేస్తానంటే తట్టుకోదు. సో జాగ్రత్తగా వీడియోలు తీసుకోండి బ్రో. ఓవరాల్గా ఈ నథింగ్ ఫోన్ 2 అనేది అయితే ఈ ప్రైస్ రేంజ్లో బెస్ట్ పర్చేస్. ఫ్లిప్కార్ట్లో మనకి ఈ ఫోన్ ఈ ప్రైస్ రేంజెస్లో దొరుకుతుంది. అండ్ ఈ ఫోన్ మీకు నచ్చినట్టయితే మీరు కొంటున్నారో లేదో కింద కామెంట్స్లో మెన్షన్ చేయండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో కలుద్దాం. అంటిల్ దెన్ బాయ్.